สามแยก ไม่งง งงมา ได้งูสักตัวไหมครับ ห้องน้ำอย่าเพิ่งเข้าเด้อ ฮะ เนี่ยแปะทั้งเรื่องเนี่ย เอาขาเนี่ยก็ได้ ให้พอดีเลยเนาะ เพราะฉะนั้นมันก็ดันเก่าเจ้า ขนาดนี้ได้ป่ะคุณปุ๋ย ผมหมุน เดี๋ยวถมดินก็แน่น อ๋อ นี่เพิ่น โอ้ เครื่องเด้อครับลุง เวลานั้นมันสิบ่ดันบ่ครับ เดี๋ยวมันจะตัดปลายบ่อย มันอันนั้น อ๋อ ซึมมีดอกบาน ครับผม บ่ดันนะ ชิดมาแล้วครับผม นี่ เดี๋ยวเอาใส่เลย จังได คุยกันเด้อ เร็วโพดบ่พ่อ โอเคครับ ใส่ลายก่อน ใส่ลายไว้เปล่า เปล่านี่นะ ใส่ก่อน ลมพัดตึง ไปเลย หนาวครับ ตึงตึง เอาตักเขามากินจานดู โอ้ย โอ้ ให้ผู้ใด ให้เขาอะละ โอ้ย แนวกินมีแล้วติ เขาจะเฮ็ดคืออะไร เอาตักเขาได้เลย งานขี่นะ คือบ่เหม็นแบบนี้ โอ้ย มันบ่ได้รวมกัน บ่เนาะ เสียเลย เอาปลาไปเลยครับ ตรงนี้ชัดครับผม อันนี้แอดชิดทั้งโซนทั้งอันนั้นแล้วครับ ครับผม เอาเขามากับเขาบ่ต้องติ เอาเขามากับเขาบ่ต้อง ตักโรยเลยว่ะ เออ โรยเลย พันบักอึ พูดให้เห็นภาพเลยนะ ผัดฟักทองไงพี่ มีคนบอกว่าลุงพลไม่อาบน้ำ เวลาลุงอาบไลฟ์ให้เขาดูบ้างนะ จะได้ไม่ด่าลุง เอา โอ้ บัดเจ็บ แล้วขอบคุณนะครับ สวัสดีนะ หลังเลิกงาน นี่บุกทิ้งหลายเลยหมอ ชิดอย่าขยับ มันจะไม่ชัด อ๋อ ครับผม กดไลค์ให้อันนะฮะ จะมาแต่ไส ใส่หลายๆ ดิ นอนเวรบ่ ฟังแล้ว พูดแล้ว ไอ้ไปกบดานอยู่อันป่ายาง สารอาหารเย็นกันเลยทีเดียวนะฮะ หมดเลยมื้อแลง ไปเรียบร้อยแล้วนะครับ ตอนนี้ก็เดี๋ยวไม่มีกลิ่นอะไรแล้วนะครับ อยู่เลยครับ โทรยาวเถอะวะ ตัด ต้องลงไปตัด เอาหน้ามันคือออกบ่อหั่นน่ะ มันมาแต่ บอกว่าแรกพอดีเด้อบ่ ออกจากบ่อ เปล่าจะตัด บ่แม่น พุ่นแม่มันออกเขา ไม่ก็ น้ำน่ะมันซึม มันก็ไหลจากท่อนี้เลยลงไปนะ บ่ อันพุ่นน่ะ เห็นบ่ ข้างๆ มัน นี่ นี่ อ๋อ ก็บอกว่า เอาปูน เอาไม้ใส่ก็ได้ดูพี่ นี่เอานี่ เอานี่ นี่ที่เอาดินลงมา เอาไม้ที่ช่องมันน่ะ เออ เจ้าก็ได้ ตลาดนี่ เห็นแนวเขาตลาดกับตลาดนี่เขาเห็นเนี่ย เอานี่ นี่ตั้งหลายเทื่อยังบ่เอาอยู่ อย่าให้กัน บ่ได้ให้ บอกเล่าซื่อ ให้กันหมายถึงว่ากันบอก ครับ นั่นล่ะครับ เอาลงเลยครับบัดนี้ ตอนนี้บ้านลุงติดเครื่องทำน้ำอุ่นแล้วค่ะ ลุงอาบน้ำ ลุงอาบทุกวันค่ะ ว่าซั่นว่า บ่เด้อครับผม ผู้ใดว่าเพิ่นอาบซุมื้อ อาบเป็นบางเวลาเด้อ เออ เพิ่นบ่ได้อาบซุมื้อเด้ครับผม อาบเป็นบางเวลา เขาบอกพี่จี๊ดกินข้าวแล้วบอก เพิ่นก็มาหามปูนนะ ตอนนี้คือสิเอามาทานข้าวแลงแล้วล่ะ เขามาถามผมว่า พี่ซีดกินข้าวแล้วบ่ นี่ถามในช่องผมจริงนะ อีกครั้งหนึ่งได้ป่ะ อยู่ เอามาทานข้าวเย็นนั่นแหละครับ เอามาทานข้าวเย็น เมื่อคืนตอนลุงกินข้าวลุงยังบอกว่า ขั้นตอน ทีนี้ลุงกำลังสูนเพราะว่าเรียกรถส้วมมาแล้วรถดูดส้วมไม่มา ดีใจครับลุงด้วย แต่มันก็ดีไปอีกแบบ 1 ล้าน อ้าว 1 ล้านนั่นแหละครับ อะไรดีไปอีกแบบ เสียงดัง อะไรนะฮะ อะไรดีอีกแบบ ก็มันจะได้กลิ่นไม่เยอะ ฮะ มันจะได้กลิ่นไม่เยอะไง ก็เดี๋ยวพรุ่งนี้ค่อยดูดใหม่ก็ได้ ไม่ดูดแล้ว ถ้ามันอย่างเงี้ยไม่ดูดแล้ว ไม่ดูดแล้วนะ บอกแล้วคนที่ว่าลุงสะอาดน่าดูเนาะ หนูๆ เขามาถมหนู ก็บ่ล่ะครับ ก็สร้างเขาเจ้าดอกครับ ผมก็บ่อาบน้ำคือกันครับผม อย่าหัวเด้อ บอกให้มาถมเด้อ เข้าหัวอยู่ฮือๆ อยู่เมื่อกี้นี่ ย้อนกลับไป ใช่ใช่ ผมเห็นด้วย ย้อนมึงด้วย ผมต้อง เพลง ไม่ กำลังว่าจะไป แล้ว 1 ล้านวิว อ๋อ เพลงสิ่งเดียวในใจนั้นนะครับ ได้ล้านวิว ขอ สิ่งเดียวในที่อ้าย เจ้ามาแต่ใส่นี่ อนุ อนุ ดากลุงบิดว่าซั่นว่า ไม่เอาแล้วบอก เขาเจ้าเบิ่งดากลุงบิด ไอติม ไอติม อื่นซื่อๆ บ่ได้อยากหรอก ตอนนี้กินหยังบ่ได้ครับ เสีย สิ่งเดียวที่ อันนี้ห้าวตากผ้าบ่ครับนี่ครับ ใช่ครับ นี่นะ ไม้ไผ่ เอาไว้ถ้ายึดแบบอันนี้เลย อ๋อ ยึดไอ้วงกบ แสดงว่าพรุ่งนี้ก็ก่อแล้ว บาน ดึงยึดบานนี่นะ ตั้งระดับน้ำนะ พอดี พอดีมันจะมืดแล้วฮะ ก็เลยลุงพลเลยไม่กินข้าวนะครับวันนี้ สวัสดียามแลงจ้า ว่าซั่นนะ เพลงสิ่งเดียวที่อ้ายขอ ยังบ่ถึงเด้อ ไตดันดัน ว่าซั่น เด้อ เพลงหยังอะ เพลงอีกเพลงหนึ่งไง เพลงอีหยัง